동상이몽. 웬만하면 원만한 합의를 기대해봅니다. 점점 더 거세지는 빗줄기가 아니라 튀김 소리였군요. 빗속에서 수고하는 가족들을 위해 아내가 솜씨를 내는 중입니다. 튀김하고 있어요. 두릅튀김. 바삭한 식감 더 풍성해지라고 한 번 더 튀겨주고. 와우, 소고기! 고기도 굽습니다. 그 기름에 무심히 툭 던지는 두릅까지. 활용점정 불맛까지 입혀줍니다. 아우, 상현씨 고기 좀 구울 줄 아네요. 이야, 두릅하면 숙회가 빠질 수가 없죠. 근데 초자인 엄청 많은 거 아니에요? 아니요, 김치 하려고요. 두릅으로 김치를 해요? 이게 식감이 좋아서 한번 만들어봤더만 맛있더라고요. 얘가, 이 자체가 대상 받았어요, 특허내가. 이형 두릅을 이용한 김치로 지식경영대상 신농업기술 부분에서 대상에 영예까지 안았다는데, 우와, 그러니까 이게 대상 김치라는 거 아니에요. 호호, 살짝 데쳐 두릅의 독성을 빼주고 양념에 버무린 두릅김치. 대상 받은 비법 뭐예요? 일반 김치 양념인데 딴 거는 저는 비밀이라 안 가르쳐주고. 비밀이요? 아, 저희가 김치 공장을 차려갖고 하려고 그래서 다 가르쳐드리진 못해요, 이거를. 두릅 가공으로 2차 산업을 계획하며 겨울 수익까지 큰 그림을 그리는 중이랍니다.